హాయ్ వ్యూయర్స్, వెల్కమ్ టు ధన్నీ హెల్త్. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మేము చెప్పబోయే చిట్కా ఏంటంటే చిన్నపిల్లలకి కోల్డ్ కానీ దగ్గు కానీ ఎలా తగ్గాలో ఇప్పుడు నేను చూపిస్తున్నాను. మామూలుగా ఇది తులసి ఆకు అండి. తులసి ఆకులో చాలా విటమిన్స్ ఉంటాయి. చాలా రకాలుగా యూజ్ చేస్తూ ఉంటారు. ఈ తులసాకు అనేది పిల్లలకి చాలా ఉపయోగపడుతుంది. పిల్లలు ఒకేసారిగా దగ్గుతూ ఉంటారు కదండి. అలా దగ్గినప్పుడు నేను ఇప్పుడు చెప్పబోయే చిట్కాని కనుక మీరు చేస్తే ఒక 2 డేస్లో పిల్లలకి దగ్గు అనేది వెళ్ళిపోతుంది. ఇది ఒకటే ఐటమ్ అండి, ఇంకా ఏం అవసరం లేదు. సో ఇప్పుడు మామూలుగా మన చెట్టుకి మన ఇంట్లో తులసాకులు ఉంటాయి కదండి, అవి తీసుకొని మామూలుగా మనం దీన్ని కొంచెము ఇట్లా దంచుకోవాలి అండి. దంచుకొని దాన్ని ఉన్న రసంతోని పిల్లలకి పట్టించాలి. ఇప్పుడు నేను మీకు ఎలా చేసుకోవాలో చూపిస్తున్నానండి. సో ఇప్పుడు నేను ఒక 4 మనం ఎంతన్నా తీసుకోవచ్చు అండి. మామూలుగా అయితే పిల్లలు తాగరు. సో వాళ్ళకి సరిపడేటట్టు, చిన్నపిల్లలు అంటే ఇప్పుడు ఒక 3-4 ఇయర్స్ బేబీస్కి అలా తాగించవచ్చండి. సో ఇప్పుడు నేను ఇంత వేసుకుని దంచుకుంటున్నాను. దీని నుంచి వచ్చే రసంని మనం ఇప్పుడు యూస్ చేసుకోవాల్సి ఉంటుంది. మామూలుగా ఏంటంటే ఇది చిన్నపిల్లలకి వట్టిగా ఇది మాత్రం పట్టిస్తే సరిపోతుంది. పెద్ద పిల్లలకి ఏంటంటే ఇది మామూలుగా ఆకులు కలిపి ఇలా దంచుకున్న దాన్ని వాటర్లో కలుపుకొని తాగిస్తే ఇంకా చాలా బాగుంటుంది. సో ఇప్పుడు ఇలా దంచుకున్నానండి. నేను ఇప్పుడు ఇలా దంచుకొని వాటర్లో వేసినా నడుస్తుంది, లేకపోతే మనం మామూలుగా పిల్లలకి ఇలా ఉండలుగా చేసి తినిపించినా బాగుంటుంది. సో నేను ఇప్పుడు దీంట్లో కొంచెం వాటర్ కలుపుతున్నానండి. సో ఇలా కలిపిన తర్వాత దీని వాటర్ని మనము పిల్లలకి గ్లాస్లో పట్టించి తాగిస్తే వాళ్ళకి దగ్గు కోల్డ్ కానీ త్వరగా తగ్గిపోతుంది. సో మనం ఈ దగ్గు వచ్చినప్పుడు ఇంట్లో ఉండే ఈ చిట్కాతోని మనము ఈజీగా పిల్లలకి దగ్గు తగ్గించవచ్చు. మనం అప్పటికప్పుడు ఏ హాస్పిటల్ చుట్టూ తిరగాల్సిన పని లేదండి. ఇది న్యాచురల్గా చేసుకునే ఐటమే ఇది. సో మనం ఇలా చేసి పిల్లలకు పట్టిస్తే కనుక ఈజీగా ఒక 2 డేస్లో తగ్గిపోతుంది. కానీ వాళ్ళకి ఇది ఏంటంటే ఇది ఎప్పుడు ఇవ్వాలంటే అన్నం తినక ముందు ఒక అరగంట ముందు ఇది వాళ్ళకి తాగించాలి. అప్పుడే ఈ టిప్ అనేది వర్తిస్తుంది. సో తప్పకుండా చేయండి. నేను మా బేబీకి కూడా దగ్గు అని కోల్డ్ అయినప్పుడు నేను ఇంట్లో ఉండే ఈ చిట్కాని నేను ప్రయత్నిస్తూ ఉంటాను. సో ఇప్పుడు ఇందులో నుంచి ఇలా కలుపుకున్న తర్వాత ఈ వాటర్ వస్తున్నాయి కదండి, ఈ వాటర్ని కనుక మనం పిల్లలకి తాగించవచ్చు. ఇలా డైరెక్ట్గా పిల్లలు తాగరు. సో దీంట్లో కొంచెం తేనె ఓమా వేసి తాగిస్తే ఇంకా చాలా చక్కగా వాళ్ళకి క్యూర్ అవుతుంది. తేనె వేస్తే ఎందుకంటే కొంచెం తీయగా ఉంటుంది కాబట్టి చాలా ఇష్టంతో వాళ్ళు తాగేస్తుంటారు. తులసి ఆకు అనేది కొంచెం చేదుగా ఉంటుంది కొంచెం. సో పిల్లలు తాగరు. తాగినా కానీ వామిటింగ్స్ అలా చేసుకుంటూ ఉంటారు. అలా వామిటింగ్ రాకుండా మనం తేనె కనుక వేస్తే వాళ్ళకి చక్కగా లోపలికి వెళ్ళిపోతుంది. ఈ మెడిసిన్ అనేది వాళ్ళకి బాడీకి చక్కగా పట్టుకుంటుంది. సో ఈ చిట్కాని కనుక మీరు ప్రయత్నిస్తే రిజల్ట్ అనేది మీకే తెలుస్తుందండి. థ్యాంక్ యూ.